네, 찍게. 2번 타자. 괜찮습니다. 2번 타자. 라이트 스윙다. 쑥 올라와. 1번 시작해. 쑥 올라와. 쑥 올라와, 쑥. 아이고. 사요나라. 사요나라. 3번 됐어. 해저드인가요? 네, 해저드입니다. 계속 잘 타는 편인가? 뭐 딴 거 할래? 아니야, 그냥 뭐 머리 복잡하게 뭐. 뒤에서 때려야 되는데. 오, 이것도 사요나라. 사요나라 됐어. 해저드. 아, 왜 꽂아? 거기 앞으로 가다가 왜 그러는 거야? 사요나라를 좋아하니까. 아, 이거부터 다 멀리 걸으려고? 오비가 없으세요. 오비 많이 나는 구간 있어요. 6번, 7번. 적용이 하게? 야, 너 엉덩이 엄청 크게 나와. 엉덩이가 내가 더 크지? 어디 갔어? 요것도 어디 갔어? 지금 내려오는데요. 아이고. 사요나라. 야, 왼쪽으로 나갔어요. 일로. 짜이지엔 사요나라. 짜이지엔 사요나라. 올다이. 야, 카메라 컷. 올다이. 나 살았어, 엄마. 살았다고? 다이라니. 야, 올다이 아니야? 아니에요. 저기 있단 말이에요. 제일 처음에 쳤는데. 자, 고래협찬. 오늘 고래협찬에 이 사장님이 아실라나 몰라. 이렇게 열심히 찍어주는 걸. 좋아. 한명 어디 갔어? 해저드가 더 좋은 거. 100m 남았습니다. 한명 어디 갔어? 100m 좋아. 여기 해저드 태고요. 120m 보실 겁니다. 해저드 120초요? 네. 20 여기 앞에 보이시는 건 100m. 알겠습니다. 핀은 앞핀입니다. 앞핀. 손이 한개 높네. 이제 앞바람 불고 있습니다. 이런 거 쓰면 뭐나 그쪽이 좀 없는데. 여기구나. 해저드가 여기구나. 바람 부르니 왜 이렇게 평지가 없어. 오케이. 너 죽었어? 오케이, 좋았어. 죽었어. 뒷땅 같은데. 방향이 왜 저래? 그걸 치니까. 아, 뒷땅 쳤어. 짧아. 아이씨. 오. 잘못 쳤어. 살았어. 왜? 안 맞아. 아, 진짜 왜 이렇게 안 맞지? 네가 잘 쳐야지. 아, 짜증나네. 아, 이거 투혼을 했었어야 되는데 해저드까지 하고.
보내는 거냐? 어디로 갔어? 절로 보내는 거야. 바보야. 가다 말았어. 아이, 뒷땅 쳐가지고. 아, 이 막걸리 기운이 막 올라와가지고 정신없네. 좌우가 선이 어떻게 되는 거냐? 야, 빨리 편 갈라. 제일 오른쪽 간 사람하고 나하고 같은 면 먹으면 되는 거지? 나 왼쪽으로 죽었으니까. 그러니까 셋 다 왼쪽으로 죽었잖아. 그럼 어떻게 되는 거야? 그러면은 사진이하고 나하고 같은 편. 아씨. 뭐 하시는 겁니까, 지금? 뭐 하시는 겁니까? 야, 이거 바깥에. 여기만 수록이 않네. 찌릿바 찬스네. 먼저 할게. 더블. 더블. 이게 좀 약해요. 어려워. 오, 좋아. 에이. 아니야. 인. 어! 아, 또 그러네. 와. 아, 마크야. 말을 별로 안 좋아하나 봐. 둘 다 오케이. 감사합니다. 둘 다 오케이. 아, 진짜. 도겸이 딱 봤어. 둘 다 오케이래. 아이씨. 그럼 어떻게 된 거야? 하긴 뭐 했어? 트리플이야, 트리플? 트리플. 도겸이는? 망했지. 나는 쿼드로플 같은데. 쿼드로플이면 양파라고 하지, 전문용어로. 영단이 뭐 했지? 고기.
얘긴 거야? 트리플이에요, 양파예요. 오, 씨. 줬어요 아까 전에. 트리플? 트리플. 이거 빼봐. 아, 이렇게 또 하나 그러면 먹네. 5개고 너희 4개인가? 고기 트리플이야? 고기 트리플. 아, 한타로 졌네. 고생한다. 알았어, 찍어줄게. 자. 아이, 카메라 욕심 이렇게 많아. 떴다가. 야, 태양까지 조명빨 지기네. 아, 그러면은 보기 원원에 또 넣습니까? 좋아요. 굿샷. 장군감이야. 어디가? 어느 부위야? 솔직히 얘기해봐. 안심, 등심. 잘 오겠니? 아, 이제 곧 보이 시기네. 하나만 더 먹으면. 이렇게. 됐으니까 벌금 낼거 없고요. 보기 원호. 아니, 밀리는데? 안 밀린다고 그랬는데? 아까처럼 안 밀리잖아요. 아까 어디가 사진 찍기 좋다고 그랬어요? 여기도 예뻐요. 여기도? 여기도 괜찮고 여기 저기 여기 배경도 여기. 도 예뻐요. 사진 찍자. 시간도 있는데. 여기 서봐 여기. 여기서 찍으셔도 돼요. 여기 배경으로 해야 돼? 오빠 시간 많아? 자 이렇게 서봐 이렇게. 이쪽으로 와봐. 뭐 저걸로 찍으면 되는 거야? 저 뒤 나무 있네. 아 저거 찍어 하고 이 카메라 줘. 카메라 주셔야죠. 카메라. 그럼 각을 잡아주는가? 카메라. 이거 들고 해야 돼? 드라이브 잘하게. 이거 어디 있는데 찾겠다. 아, 배불러. 넣고 해야 돼. 영단이가 제일 배가 없네. 중이다. 뭐라도 1등이 좋은 거지. 제일 2등. 3등, 이게 4등. 네. 그래서 내가 어디 갔어? 이쪽 해야 되나? 뒤로 좀 와봐. 앞으로 가. 이쪽으로 하는 거 아니었어? 이쪽에 사진 야, 이렇게 네모 해가지고 사진 찍더라. X자 모양. 가요. 일단 저거 찍고 그 다음에 아 이거 훨씬 더 아 진짜. 세타고 찍으세요. 자, 액자 한번 하자. 진짜 뭔데? 네, 한 분이 앉으시고. 내가 앉고. 아니고. 아이가 아니고? 너 세우고. 네 분이 네모 안에 다 들어가야 해요. 네 분이. 네모 안에? 이렇게 자, 하나 이렇게 양쪽에 이렇게 계신 하나 분이 하고. 팔 여기다 두시고 왼 위에 계신 분이 머리 위로. 네. 맞아요? 이게 다르긴 팔을 하지만. 더 드셔야지 양쪽 분이. 양쪽 분이. 팔을 더 풀어. 아, 이렇게. 여기 맞춰. 네모 안에 들어오세요. 네모 안에 얼굴이 다 여기 들어가 맞춰 있다. 여기. 여기 맞추라고 여기. 이건 뭐야 이거? 하기 싫다는 그 표정 참 좋아요. 그냥 하나, 둘, 셋, 예뻐요, 귀여워요, 좋아요. 오늘 정말 하기 싫다는 그 표정. 귀엽어. 집사님이 프로 같아. 막 우리 주말에 결혼식 사진 찍을 때 멘트가 날리는 거. 오로로 깍꿍 할 뻔했네. 쓰셔도 돼요. 고객님 저 멀리 보이시는 벙커 왼쪽을 보세요. 저기 나무 사이 저 빈 공간으로. 그러다가 보기만 해. 그들 튀지 말고 거기. 나무로 딱. 이렇게 안 될까? 노그렉이랑 저쪽을 쓰셔도 돼요. 저기서 뭐 나무 같은 거 되겠네. 야 버디 좀 해라. 야 상품 걸렸다니까. 야, 아까 할 뻔했는데. 아씨. 나도 할 뻔했는데. 아 그만 나도 하겠다. 오 소리 좋아. 와우. 나이스. 오 와우. 소리 좋아. 홀리 쉣. 좋아요. 어 뭐야? 진짜 소리가 잘했어요. 좋아? 왜 이렇게 소리가 좋아? 소리는 좋은데 거리가 안 나갔다. 야 소리 엄청 좋았어.
나도 해볼 거야. 나도 해보자. 아, 이거 아니잖아, 이거. 아. 저경 쪽에 좀 사요나라. 사요. 뭐예요? 해저드. 5번홀까지 오기 없어요. 왜 자꾸 죽어? 죽는 게 아니지. 아, 흥분해서 그래. 흥분하지 말아야 되는데. 뒤지는 거지요. 흥분해, 흥분. 자, 김 박사. 오, 나 야, 너 나랑 편되고 싶어가지고. 해저드. 나랑 편되고 싶어가지고. 야, 같이 죽으면 어떻게 한 사람이 살아야지. 특히나 좋아하는지. 야, 영다리가 정다리가 아주 오늘 일지월장을 해버리네. 멋진 거 하나 쳐놔가지고 지금. 야, 너 너무 편한다. 너, 씨. 야, 너무 노골적이잖아, 그거는. 누구였을까? 네. 아니 우리. 야, 너 아무리 편되고 싶어도 그렇지, 그렇게 대놓고 치냐? 아! 어, 엄청 좋아하네. 아이, 아 짜증나. 왜 이러냐? 좋아 죽어, 좋아 죽어. 야, 네 손모가지를 탓해. 아 저기 있을 수도 있어요. 어? 왜 자꾸 한 명이 도망가냐? 저 자꾸 도망가냐? 야, 너 자꾸 카메라 피해. 너 죄진 거 있지? 돌려, 카메라를 돌려. 너 저기 무슨 저 눈 깨먹고 도망갔어. 왜 자꾸 카메라를 피해? 있을 수도 있어. 우리 가면 좀 갔기 때문에. 회전티가 가까울 수 있어. 사람은 긍정적으로. 저 위로 올라갔어요. 아 세워요, 세워요. 긍정적. 발견하면 치셔야 되잖아요. 아니 근데 회전티 어디 뭐 하나 있어? 들고 가. 공이 있으면 치셔야 되잖아요, 형님. 제가 아직 그런 센스가 없어요. 제가 아직 그런 센스가 없어. 그게 떨어지는 야, 너 차 좀 더 쳐야 돼 거기서. 어? 야, 김전무. 오세요, 오세요. 찾았네. 그거 쳐 그래서. 야, 거기서 쳐야지. 대표님 해저드 가셔야 돼요. 야, 그냥 공이나 챙겨. 해저드티 가야 돼. 제가 아직 막걸리 취해가지고 똥오줌 못 가리네. 가셔야지, 이거 벌타요. 파이브? 아니, 파포예요. 너 벌타래. 거기는 해저드 공주서 와, 가셔야 돼요. 공주서 와. 회전티 어디에요? 저기 110지점이에요. 더 앞에? 거기 가야 엄청 좋아요. 야, 이게 멀리가 안 하기 잘했네. 이게 훨씬 안 좋죠. 해저드. 너 왜 네가 던지고 네가 죄송하냐? 이거 뭐 하는 짓이야? 어? 진짜 짜증난다. 왜 이렇게 안 맞지? 너 뭐 하는 짓이야? 왜 개그를 찍고 있어? 공을 쳤지 개그를 친 게 아니야. 오늘의 개그맨. 아이씨. 여기냐? 야 승관아 저번에 봤는데 여기 편집을 너무 안 하니까 너무 길어. 아, 야, 요새는 쇼트로 이게 뭐냐면은 내 일부러 안 하는 거야. 고객님 여기 해저드티에서 100m 보시고요. 여기 뒤에 보이시는 거 115m야. 야, 다른 사람이 지루해서 안 보게 하려는 거야. 앞핀이에요. 115, 100 보시면 돼요. 115라고요? 해줘도? 100 보세요. 100. 100이나 105 정도. 두 개면 아프냐? 아, 몸이 죽어버렸어. 오, 오. 우측온. 나이스. 와우. 아, 어디까지 가죠? 일단 온이에요. 조금 길었지만. 어느 원이야? 온이에요. 온. 거리가 없네. 아, 그랬어요? 스고! 짤짤짤.
아, 뭔데? 야, 막걸리 이거 탓을 좀 해야 돼. 아, 이거. 이번 치세요. 툭 쳤더니 그냥 아니, 짧았어. 조금 짧았네. 약간 뒷땅성이던데? 찍었지. 찍었어. 찍었구나. 찍었다고. 리어. 아, 나요. 4개 다 있네. 네? 자, 넣자. 비기. 내리막이네. 내리막이 세네. 야, 하나 괜찮네, 저거. 내리막이죠. 네, 내리막. 와, 뭐야. 좋아. 우리가 이기면 돼. 진짜 아깝다. 도겸이 뭐 했어? 3개. 3개? 예. 2개. 영다리. 나? 고기. 아, 졌네, 씨. 윈. 나 더블 하나 갖고 졌네. 아. 자, 나는 3개. 야, 돈 누가 갖고 있지? 아니? 너 뱉어내야지. 아, 너 뱉어야지. 얼른 뱉어서. 침 뱉는다고. 잘했어. 2장 내야 되는 거 아니야? 왜 2장이야?
뭔데? 뭐 했는데? 더블. 아니 처음에 저것도 했잖아. 해저드도 아, 했잖아. 네. 사기 쓰지 않기를. 야, 이 영단이 미엘이 이력이 아니라 남의 주머니가 뒤지고 내가. 올링스. 주머니가 아니고 그건 뭐 어디야? 여기가? 곧 죽겠지. 지금 저기 보이시는 카트 방향을 보셔야 여유가 없어요. 고객님 여기는 티박스 상관없이 고객님 편한 데 놓고 드세요. 여기